బ్యూటిఫుల్ కలర్ లెవెండర్ షేడ్ అండ్ వెరీ బ్యూటిఫుల్ వేవ్స్. స్వాన్ డిజైన్తో అసలు ఎంత లవ్లీ ఉందో ఎంబ్రాయిడరీ వర్క్, సో నీట్ ఫినిషింగ్ అండ్ యూజింగ్ ఆఫ్ కలరింగ్ థ్రెడ్ కూడా అసలు ఆ కాంబినేషన్ అదిరిపోయింది. అండ్ ఇది వచ్చేసి బ్లౌజ్ అండి. బ్లౌజ్ అయితే ఇంకా సూపర్ ఉంది, కలర్ కాంబినేషన్స్ కూడా. అండ్ ఒక్కసారి ఈ పార్ట్ చూడండి ఎంత బాగుందో, బోత్ నెక్స్కి అలాగే బోత్ స్లీవ్స్కి విత్ నైస్ వీవింగ్ బోర్డర్స్, సో కూల్. అండ్ ఇది వచ్చేసి ఫుల్ పళ్ళు అండి, ఎంత లవ్లీ ఉందో. అండ్ శారీ ఆల్ ఓవర్ డ్యూయల్ టర్న్స్ వెల్వెట్ అవుతుంది కాబట్టి శారీ అయితే ఇంకా సూపర్ ఉంది, విత్ నైస్ కంచి వీవింగ్ బోర్డర్స్, మంచిగా ఫ్లోయి ఉంది ఫ్యాబ్రిక్ కూడా. గ్రాబ్ ఇట్.